ายดีพี่น้อง มา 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 มื้อนี้มากินส้มตำเด้ บ่มีเส้นมื้อนี้ ส้มตำ มาเบิ่งมีผักหยังแหน่ ใบมะระ ปลูกเอง ผักชีล้อม อันนี้ผักคาวตอง ขาดบ่ได้ใบงาเกาหลี บ่เว้าหลายยายห่าง มาลุยพี่น้อง มาลุย แซ่บ แซ่บ แซ่บอีกแล้วมื้อนี้ ส้มตำหูหมูเด้อพี่น้อง เข้ากันคัก กับหูหมูนี่ มา มา อันนี้คาวตอง แซ่บ แซ่บ มาเด้อ หูหมู ใบมะระ บ่เป็นหน่วย บ่ทันได้เป็นหน่วย ทันได้เป็นดอก เก็บใบมากิน เพิ่นสิเบิดนี่ แมงวันเมียงหน่อยมีแต่หัวเขียว ชีล้อม ปลูกง่าย ของโปรดเลยพี่น้อง อ่อนๆ ยิ่งตัดยิ่งแตก นี่ โอ้ย ได้บรรยากาศ นี่สวนหรอก หูหมู ซดน้ำ แนวแซ่บ ใบมะระ ใบผักไซ ขอบคุณเด้อพี่น้อง มากดติดตามเป็นกำลังใจ นำไปหาสู่บ้านคือกัน นี่เบิด เป็นกำลังใจให้กันเฮา กินซะก่อนนี่พี่น้อง ผักในสวน เดี๋ยวหน้าหนาวมาอีก เดือนกว่านี่ก็หนาวแล้ว บ่มีสิกินแล้ว ซื้อเอาบัดนี้ ซื้อเอาบ่แซ่บเด้อ มันบ่สด ตอนบักพริก กินเบิดเลยล่ะ แนวแซ่บหูหมูนี่ คาวตอง มีประโยชน์ ต้านมะเร็งได้ กินทีแรกคาวๆ คือปลาเลยพี่น้อง บรรยากาศอยู่สวน ซุมื้อนี้เฮ็ดคลิปเอง เว้าผู้เดียว ออกสวนมาก็เว้าผู้เดียวพี่น้องเอ้ย ห่วย มันเป็นบ้าแล้วติ ชินเว้ากับกล้อง เว้าอุ้ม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 ผู้เดียว นำไปเบิ่งพี่น้องเฮ็ดกินใหม่ๆ ก็ได้ความรู้คือกันเด้ มักเบิ่งมักเฮ็ด แต่กี้มักเบิ่งเพิ่นกินอ้าง นึกว่าส้มตำแม่นอันนี้ ส้มตำหูหมู จะว่ากินแต่ตำบักหุ่งเด้อพี่น้องเด้อ ตำบักหุ่งอยู่นี่ส่วนสิได้กิน ปานทองคำ จุดเทียนน่ะ เอาแครอทผสมบ่ คำใหญ่ค่ะ เหมือนเนื้อหมักอะ ใส่ผักไก่ ห่อกับหูหมูเหมือนกันพี่น้อง แล้วก็ปุย หัวเขียวก็อยากแล้วมั้ง น้ำปลาแดกนัวๆ ปลาแดกก็เฮ็ดเองบ่ซื้อ มันฟิน มันฟิน ฟินหยังติ ฟินอาปูเอง ฟินกับบรรยากาศ ใบงา ห่อเข้าไป มักจั่งค่อยกินได้เด้ผักพี่น้องเอ้ย ขมๆ ใบมะระขมๆ กับใบงาเกาหลี ขมคือกัน แต่หอม หอมคือแมงแคง แต่ว่าอันนี้แซ่บอยู่ แต่ว่าเขาบ่ค่อยมีกลิ่นประจำตัวนี่ มันคล้ายๆ วอเตอร์เครส ซี่ลอ โหระพาปลูกเอง โอ้ ตอนพริก เอา มักพริก เห็นบ่ ข้อยสิเปลี่ยนผักพี่น้อง เป็นส้มตำนี่ ใบมะระป่งกับบ่ทัน กับลาบก็แซ่บ ต้มสิบ่แล้ว เห็นหน้าคนกินบ่ กินอีหลีอีหลอเด้พี่น้อง มาตั้งใจกินซื่อๆ เลย มันตั้งใจกินเลยอะ เมียมีนุชอยู่ อันนี้ เอาบัดนี้พี่น้องเด้อ ลุยต่ออีกเด้อ บ่มีเหลือนี่ เอา คลิปหน้าเจอกันใหม่เด้อจ้า บาย